한국에 이런 섬이 있다고? 서울에서 단 하루면 갈 수 있는 비현실적 풍경의 섬 구럽도? 인천항에서 배 타고 덕적도, 거기서 다시 작은 배 타면 도착. 여기선 차도 편의점도 없지만 대신 바다와 하늘이 다 해줘요. 영화 촬영지로도 유명한 모래 언덕, 해질녘엔 민머루 해변에서 황홀한 일몰도 감상 가능. 캠핑 가능해요. 하지만 미리 물과 식량은 꼭 준비해야 해요. 자연을 사랑하는 사람이라면 구럽도는 진짜 인생섬. 가본 적 있어요? 댓글로 공유해주세요. 구독, 좋아요, 그리고 다음 섬에서 만나요. 이 섬의 매력 포인트 간단하게 요약해서 소개해드릴게요. 더 알고 싶으신 내용이 있으시면 댓글 또는 인스타 DM 등으로 남겨주세요.